사랑해요 I love you 영어에 I love you에 해당되는 표현이다 영어와 달리 동사만 사용되기도 한다 엄마, 아빠, 사랑해요 I love you, mom and dad 엄마, 아빠, 사랑해요 엄마, 아빠, 사랑해요 할머니, 사랑해요 Grandmother, I love you 할머니, 사랑해요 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 저는 박진수입니다. 저는 박진수입니다. 이분은 우리 어머니입니다. 이분은 우리 어머니입니다. 이분은 우리 어머니입니다. 가족이 몇 명입니까? 가족이 몇 명입니까? 우리 가족은 다섯 명입니다. 우리 가족은 다섯 명입니다. 우리 가족은 다섯 명입니다. 학교에서 무엇을 합니까? 학교에서 무엇을 합니까? 학교에서 무엇을 합니까? 동생은 무엇을 합니까? 동생은 무엇을 합니까? 동생은 무엇을 합니까? 책을 읽습니다. 책을 읽습니다. 책을 읽습니다. 무슨 운동을 해요? 무슨 운동을 해요? 점심에 무슨 음식을 먹어요? 점심에 무슨 음식을 먹어요? 점심에 무슨 음식을 먹어요? 불고기를 먹어요. I have bulgogi. 불고기를 먹어요. 불고기를 먹어요. 저는 한국어를 좋아해요. I like the Korean language. 저는 한국어를 좋아해요. 저는 한국어를 좋아해요. 운동을 좋아해요? Do you like sports? 운동을 좋아해요? 운동을 좋아해요? 네, 좋아해요? Yes, I like sports. 네, 좋아해요? 네, 좋아해요?